안녕하세요, 제이피그입니다. 오늘은 저번에 만들었던 반투명 키보드를 조금 커스터마이징 해볼 건데요. 이미 이거를 만든 시점에서 자작 키보드라 커스터마이징이긴 한데 조금 더 바꿔볼 거예요. 그래서 오늘 할 커스터마이징은 뭐냐? 네, 스위치를 바꿔볼 거예요. 저번에 이거 만들 때 흑축을 썼어요. 게이트론 흑축을 썼는데 흑축이 이제 스프링 장력이 65g인가 그래요. 그러다 보니까 조금 누를 때 힘이 많이 들어가는 편이에요. 그러다 보니까 눌렀다가 뗐을 때 스프링이 세다 보니까 세게 튀어나와서 소리가 좀 많이 나더라고요. 그래서 제가 이번에 게이트론 100축을 사왔습니다. 이 정도면 간이 맞겠네요. 얼추 100축은 흑축보다 확실히 더 잘 눌러지는 편이고요. 요거는 이제 직관적으로 테스트 해보자면 요 두 개를 맞대어서 눌러보면 돼요. 이거 너무 당연한 테스트인가? 100축끼리 하면 동시에 들어가거든요. 당연히 흑축 장력이 더 세다 보니 100축이 먼저 뒤로 들어가는 걸 보실 수 있어요. 너무 당연한 테스트였다. 확실히 100축이 튀어오를 때 소리가 적은 것 같아요. 흑축은 튀어오르면서 소리가 좀 많이 나거든요. 기차 소리가 나왔어요. 어쨌든 100축으로 한번 루빙을 해주고 다시 여기에 끼워주도록 할 거예요. 작업을 시작해 보도록 하겠습니다. 이렇게 하나씩 다 분리해 줄 거예요. 지금 이거를 65개나 해야 돼서 좀 많이 지루해요, 작업하면서. 그래서 유튜브로 저의 키보드 타건 유튜브를 좀 ASMR로 들으면서 작업을 할게요. 안녕하세요, JPB입니다. 네. 더럽게 재미없네. 그냥 재밌는 거 보면서 할게요. 당신이 몰 지금 스위치 뚜껑을 거의 다 땄거든요. 이 한 판이 36개가 되는데 65% 키라서 65개를 해야 되니까 한 판을 똑같이 더 까야 돼요. 근데 일단 깐 거는 루빙을 하고 다시 결합을 해주고 그 다음 판을 이제 이어가도록 해볼게요. 사실 까는 거는 그래도 여기에 있어서 괜찮은데 이 루빙 하는 게 장난 아니에요. 너무 힘들거든요. 조그마한 십자가에다가 이제 십자가 밑에 조그마한 스위치 밑에 양옆이랑 그리고 요 얘랑 그리고 스프링이랑 여기 스위치 하단부 이쪽 벽면을 루빙을 해줄 거예요. 하나에 7군데를 하려고 하면 이제 죽어납니다. 그러면 다시 저는 영상 보면서 하도록 할게요. 그리고 영상 안 보면은 정신 나가요. 이거 65개 하는데 한 3시간 걸렸거든요. 저거는 이번엔 좀 익숙해서 좀 더 빨리 끝낼 것 같긴 한데 패스트 모션으로 가보겠습니다. 루빙을 다 했는데요. 그 위에 일단 캡을 덮어주면 끝입니다. 뿌듯하네 되게. 다시 노가다를 시작해 보도록 하겠습니다.
조립을 다 했고, 조립이란다. 루빙을 다 했고요. 마지막 판도 끼워주기만 하면 완료입니다. 자, 전부 다 루빙은 잘 된 것 같고요. 키보드 흑축을 바꿔주도록 할게요. 자, 이제 이 키보드에 있는 흑축을 다 빼서 백축으로 바꿔줄 거예요. 그럼 빼주도록 할게요. 일단 이거 스페이스바. 아우. 진짜 그냥 부러뜨리고 싶다, 스페이스바를. 안 부러졌네? 안 부러졌네? 어쨌든 키캡 다 잘 뺐고요. 이제 스위치를 뽑아야 돼. 근데 스위치는 이것만 있으면 여기 플레이트 다치지 않게 잘 뽑을 수 있어서 걱정이 없어요. 예. 악의 흑축을 몰아내고 정의의 백축을 넣도록 합시다. 좋은 사용. 이걸 빼면서 끼우도록 할게요. 그러고 보니 이 스테빌라이저도 루빙을 좀 해줘야 될 것 같아요. 어디서 소리가 많이 나는데 철심 소리가 많이 나는데 나중에 따로 한번 작업을 해봐야 될 것 같아요. 스테빌라이저도 루빙을 해줬고요. 이제 진짜 스위치 뽑고 백색 스위치로만 바꿔주면 끝입니다. 작전을 바꾸겠어요. 하나 뽑을 때 흰색 하나를 꽂도록 할게요. 자, 이제 키캡도 다 꽂아 주었습니다. 다음으로 해줄 건 조립이겠죠. 그럼 새로 조립한 반투명 키보드를 이렇게 스위치를 바꿔주어 봤습니다. 자, 아까 흑축이랑 백축이랑 큰 차이가 뭔지 한번 타건해 볼 건데요. 물론 루빙이 되어서 훨씬 좋기는 할 거예요. 한번 얼마나 조용해졌는지 직접 쳐보겠습니다. 전반적으로 백축 루빙된 거는 이제 흑축보다 훨씬 소리가 줄어든 거는 느껴지긴 해요. 근데 아직 이제 이거는 하우징 구조 때문에 그런 것 같은데 통울림 소리는 조금 나는 것 같아요. 그리고 철심도 이제 완벽하게 제가 잡아내지 못한 거고요. 근데 전반적으로 소리는 되게 좋은 것 같아요. 소리가 안 나니까 소리가 되게 좋다, 좀 그런가? 일단 루빙을 해서 그런지 조금 더 키감이 쫀득쫀득해졌고요. 그리고 그 플라스틱끼리의 마찰음이 많이 줄어들었고요. 근데 이런 스테빌라이저 같은 경우는 조금 루빙이 많이 돼서 돌아오는데 시간이 걸려요. 이렇게 떼면은 바로 같이 돌아와야 되는데 조금 딜레이가 있는 것 같고요. 그리고 아마 나중에는 이 통울림이 살짝 느껴져서 케이스 안에 폼을 넣어서 조금 더 보완을 해보겠습니다. 그런데 백축의 단점이 이제 장력이 약하다 보니
손을 살짝만 올려둬도 이렇게 눌리더라고요. 손가락을 조금만 살짝만 얹어놔도. 그래서 아마 게임할 때는 조금 불리할 것 같아요. 게임하다가 나도 모르게 뭐 스킬이 나간다든지, 롤 하다가 나도 모르게 R을 눌러 궁을 쓴다든지. 그거 빼고는 뭐 타이핑 하거나 과제 하시거나 사무용으로는 이 백축이 되게 좋은 것 같습니다. 조용하고 손가락에 무리도 많이 안 가고. 이렇게 해서 흑축에서 백축으로 바꾸는 작업을 마치도록 하겠습니다. 그럼 다음 영상에서 뵙겠습니다.